హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు GuruTechInTelugu యూట్యూబ్ ఛానల్. ఈరోజు మనం JBL సౌండ్ బార్ ఒక అన్బాక్సింగ్ అండ్ రివ్యూ అయితే ఈ వీడియోలో చూద్దాం. నేను అన్బాక్స్ చేసేది వచ్చేసి JBL సౌండ్ బార్ సినిమాటిక్ SB110 మోడల్ అయితే. ఇది మీకు బాక్స్ మీద కొన్ని స్పెక్స్ అయితే ఇచ్చారో చూద్దాం. చూడండి JBL అనేది ఇది వచ్చేసి 110 watts ఆల్ ఇన్ వన్ బిల్ట్ ఇన్ సబ్వూఫర్ ఫర్ డీప్ బేస్ అండ్ వైర్లెస్ మ్యూజిక్ అనేది Dolby డిజిటల్ సినిమాటిక్ ఎక్స్పీరియన్స్ అండ్ 1 wire టు సెటప్ విత్ HDMI ARC అయితే ఉంది. ఫ్రంట్ సైడ్ వచ్చేసి మీకు ఇంకా బ్యాక్ సైడ్కి వచ్చేసరికి చూడండి, మీకు బ్యాక్ సైడ్ ప్యూర్ మొత్తం డిజైన్ అయితే ఇచ్చేసారు. వాళ్ళు డైరెక్ట్ Dolby ఆడియో వచ్చింది, మొత్తం డిజైన్ అయితే ఇచ్చారు. చూడండి మోడల్ అయితే ఇది. మీకు దీని ప్రైస్ వచ్చేసి బాక్స్ మీద వచ్చేసి 14,999 అయితే ఉంటుంది. బట్ ఇది వచ్చేసి మీకు ఎప్పుడో 8,500 నార్మల్ డేస్లో సేల్స్లో అయితే ఉంటుంది. అదే మీరు డిస్కౌంట్ సేల్స్లో కొన్నారంటే మీకు 7,500 కన్నా 7,500 కన్నా బిలో అయితే ఉంటుంది. మీరు మ్యాక్సిమం డిస్కౌంట్స్లో అయితే తీసుకోండి. మీకు ఇప్పుడు బాక్స్ అయితే ఓపెన్ చేద్దాం. బాక్స్లో ఏమేమి ఉన్నాయో అయితే చూద్దాం. ఇప్పుడు ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయాలి అంటే సబ్స్క్రైబ్ చేయండి. నేను అన్బాక్స్ చేసింది వచ్చేసి ఇదే అండి, JBL సౌండ్. మీకు బాక్స్లో వచ్చేసి మీకు సౌండ్ బార్ ప్లస్ పవర్ కేబుల్ అండ్ HDMI కేబుల్ అండ్ రిమోట్ అండ్ వాల్ మౌంట్స్ అయితే వాళ్ళు బాక్స్లో అయితే ప్రొవైడ్ చేస్తారు. దీనికి మీకు వాల్స్ ఫిట్ చేసుకోవాలన్నా కూడా మీకు వాల్ మౌంట్స్ అనేది బాక్స్లో అయితే ప్రొవైడ్ చేస్తారు. ఇప్పుడు మనం పైన అయితే చూస్తే చూడండి, వీళ్ళు పైన వచ్చేసి JBL లోగో అయితే ఇచ్చేసారు. ఇక్కడ వచ్చేసరికి మీకు బటన్స్ అయితే ఇచ్చారు. చూడండి పవర్ ఆన్ బటన్ అండ్ స్వీప్ బటన్ అండ్ సెటప్ బటన్, మైనస్ అండ్ ప్లస్, వాల్యూమ్ అప్ వాల్యూమ్ డౌన్ అయితే ఇచ్చేసారు. చూడండి బటన్స్. మీకు ఫ్రంట్ సైడ్కి వచ్చేసరికి మొత్తం దీంతో 4 స్పీకర్స్ అనేది ఉంటుంది. ఇక్కడ ఇక్కడ 2 స్పీకర్స్ ఉంటాయి అండ్ లాస్ట్లో ఇక్కడ వచ్చేసి ఒక స్పీకర్ అయితే ఉంటుంది. చూడండి కనపడుతుంటాయి. మీకు పవర్ పోర్ట్స్ అయితే చూపిస్తా. చూడండి బ్యాక్ సైడ్ ఏమి వచ్చాయో. మీకు బ్యాక్ సైడ్ వచ్చేసి మీకు ఇక్కడ వచ్చేసి మీకు ఈ పవర్ పోర్ట్ అండి. మీకు HDMI కేబుల్ అయితే ఇచ్చారు, ఆప్టికల్ కేబుల్. మీకు దీనికి ఆక్స్ కేబుల్ అయితే లేదు, ఆక్స్ కేబుల్ తీసేశారు. వీళ్ళు ఓన్లీ HDMI అండ్ ఆప్టికల్ కేబుల్ ఇచ్చారు. USB ఇచ్చేసినారు కానీ బట్ USB ఓన్లీ మీకు సర్వీస్కి మాత్రమే యూజ్ అవుతుంది. అంటే మీకు ప్లగ్ అండ్ ప్లే చేయని అంటే పెన్ డ్రైవ్ పెట్టి సాంగ్స్ దీనికి అయితే ఉండదు. జస్ట్ సర్వీస్కి మాత్రమే ఇది అన్ని ఇచ్చేసినారు. చూడండి డైరెక్ట్ సర్వీస్ ఓన్లీ అని. మీకు HDMI ఎలా వర్క్ అవుతుందంటే మీ టీవీకి వచ్చేసి HDMI ARC అనే ఆప్షన్ అయితే ఉండాలి మీకు. ఇంకా లేదంటే మీరు ఆప్టికల్ కేబుల్ యూస్ చేయాలనుకుంటే ఆప్టికల్ కేబుల్ అయితే యూస్ చేయొచ్చు. రిమోట్ చూపిస్తుంది చూడండి. రిమోట్ వచ్చేసి ఇదే. మీకు చూడండి పవర్ ఆన్ బటన్, మోడ్స్ అయితే ఇచ్చేసారు. చూడండి ఆప్టికల్ మోడ్, HDMI మోడ్ అండ్ BT మోడ్ ఇచ్చారు. దీని మూవీస్ అండ్ మ్యూజిక్ అండ్ న్యూస్ అని మీకు సౌండ్ సిస్టమ్స్ ఏది కావాలంటే అది డిఫరెంట్ ఇచ్చేసారు. ఇంకా మ్యూటింగ్, వాల్యూమ్ అప్ వాల్యూమ్ డౌన్, నెక్స్ట్ బటన్స్ అని అయితే ఇచ్చారు. పవర్ వచ్చేసి ఇప్పుడు మనం పవర్ కనెక్ట్ అయితే చేసి చూద్దాం. ఇప్పుడు సౌండ్ ఎలా వస్తుందో మొత్తం మీకు ఎలా అయితే ఉంటుందో చూద్దాం. చూడండి మీకు పవర్ వచ్చేసి కేబుల్ అయితే ఇక్కడ ప్లేస్ చేయాల్సి అయితే ఉంటుంది. ఇప్పుడు పవర్ అయితే ఆన్ చేద్దాం. మీకు ఇప్పుడు పవర్ ఆన్ అయితే చేశాను. చూడండి మొత్తం మీకు మామూలుగా ఇలా ప్లేస్ చేయాల్సి అయితే ఉంటుంది. మీకు పైన సైడ్కి వచ్చేసరికి మీకు అన్ని సెటప్ బటన్స్ అయితే ఉంటాయి. చూడండి దీని బటన్స్ అయితే చూద్దాం. చూడండి బటన్స్ వచ్చేసి మీకు వాల్యూమ్ అప్ వాల్యూమ్ డౌన్, సెటప్ బటన్ అండ్ బ్లూటూత్ బటన్ అండ్ పవర్ ఆన్ పవర్ ఆఫ్ బటన్ అయితే ఇచ్చేసారు. మొత్తం మీకు ఈ బటన్స్ అన్ని అయితే ఇక్కడ మీకు ఒకే సైడే మొత్తం ఇక్కడే ప్లేస్ అయితే చేశారు. మీకు ఇక్కడ 4 ఇండికేటర్ లైట్స్ అయితే ఉంటాయి. మీకు ఒక్కొక్క ఇండికేటర్ ఒక్కొక్క డిఫరెంట్ మీరు ఒక్కొక్క మోడ్లో యూస్ చేసినప్పుడు పనిచేస్తుంది. మీకు కింద మీరు కూర్చోబెట్టి కింద వచ్చేసి మీకు చూడండి వీళ్ళది అయితే మెటల్ అయితే ఇచ్చారు. మొత్తం సౌండ్ బార్ కూర్చోకుండా మీకు ఇదైతే ఇచ్చారు. మీకు స్టాండ్స్ కూడా ఇది మీరు ప్లేస్ చేసినప్పుడు అయితే చాలా అయితే యూజ్ అయితే అవుతుంది. మీకు బోత్ సైడ్స్ అయితే ఇచ్చారు. చూడండి ఇది వెయిట్ వచ్చేసి మీకు 2 kg 600 grams అయితే ఉంటుంది. అంటే మీకు వెయిట్ కూడా కొంచెం 2.5 అంటే కొంచెం ఎక్కువనే ఉంటుంది వెయిట్. మీరు క్యారీ అయితే చేయాలి. మీరు స్పెసిఫికేషన్ అయితే చెప్తా చూడండి. ఇది Dolby డిజిటల్ సపోర్ట్ చేస్తుంది. దీంతో బిల్ట్ ఇన్ సబ్వూఫర్ డెలివర్ ప్యూర్ బేస్ అయితే మీకు సబ్వూఫర్ అనేది బిల్ట్ అయితే చేశారు. మీకు మైక్రోఫోన్ కూడా దీంతో ఇంక్లూడ్ అయితే చేశారు. ఇది 2 channels అయితే వస్తుంది. మీకు ఇంకొక ఫీచర్ ఏమంటే మీకు దీంతో మైక్ కూడా ఇంక్లూడ్ అయితే చేశారు. బిల్ట్ ఇన్ మైక్ అయితే చేశారు. మీరు కాల్స్ కూడా మీరు దీంతో అయితే మాట్లాడచ్చు. మీకు ఫోన్ బ్లూటూత్ కనెక్ట్ చేసినప్పుడు కాల్స్ కూడా మీరైతే యూజ్ అయితే చేసుకోవచ్చు. అంటే మీరు మామూలు కట్ చేసి మామూలు కాల్స్ అయినా యూజ్ చేసుకోవచ్చు. బట్ దీనికి బిల్ట్ అండ్ మైక్ అయితే ఇచ్చేసారు కాబట్టి మీకు కాల్స్ కూడా దీంతో అయితే మాట్లాడుకోవచ్చు. మీకు అదొక ఫీచర్. ఇది వచ్చేసి మీకు 110 watts సౌండ్ అయితే వస్తుంది. ఇప్పుడు లైట్స్ ఇండికేటర్ ఒక్కొక్క లైట్ ఒక్కొక్కటి ఇండికేటర్ అయితే చెప్తుంది. చూడండి ఇప్పుడు లైట్స్ అయితే చెప్తా చూడండి. మీకు పవర్ ఆన్ చేస్తూనే రెడ్ లైట్ వెళ్తే ఆన్ అవుతుంది. మీరు ప్రెస్ చేస్తూనే మీకు బ్లింక్ అయితే అవుతుంది. మీకు ఇప్పుడు స్టార్టింగ్ బ్లూ కలర్ ఇది వచ్చేసి బ్లూటూత్ మోడ్. మీరు బ్లూటూత్ మోడ్ కాకుండా మీరు నెక్స్ట్ మార్చుకుంటే ఇది వచ్చేసి మీకు బ్లూటూత్ మోడ్ ఇది వచ్చేసి HDMI పోర్ట్ కేబుల్ మోడ్ అయితే ఇదే. నెక్స్ట్ చేంజ్ చేస్తానే మీకు ఆప్టికల్ మోడ్కి వచ్చేసి వైట్ కలర్ అయితే వెళ్తుంది. మొత్తం మీకు 3 లైట్స్ వచ్చేసి 3 ఇండికేటర్స్ అయితే. ఏ కేబుల్లో మీరు బ్యాక్ సైడ్ పోర్ట్స్ ఏదైతే యూస్ చేసుకుంటే మీకు అదైతే బ్లింక్ అయితే అవుతుంది. మీకు ఉండేది 2 పోర్ట్స్ కాబట్టి HDMI ఒకటి, ఆప్టికల్ ఒకటి, బ్లూటూత్ ఒకటి అయితేనే వెళ్తుంది. మీకు HDMI కేబుల్ ఎలా యూస్ చేయాలంటే అంటే HDMI కేబుల్స్లో మీకు టీవీలో HDMI ఫస్ట్ కేబుల్ అయితే చూడండి HDMI ప్లస్ స్లాష్ ఇచ్చి ARC అని అవుతుంది. మొత్తం మీకు ARC ఉంటేనే మీకు ఇది అనేది మీకు టీవీకి అయితే రన్ అవుతుంది. లేకుంటే మీకు టీవీకి అయితే రన్ కాదు. బ్లూటూత్ కానీ ఆప్టికల్ కేబుల్ కానీ పెట్టి అయితే యూస్ చేయాల్సి అయితే వస్తుంది. మీకు ఇప్పుడు బ్లూటూత్ అయితే కనెక్ట్ చేసి చూద్దాం. మనకు సౌండ్ ఎలా వస్తుందో ఇప్పుడు పేరింగ్ అయితే చేసి చూద్దాం. సౌండ్ ఎలా వస్తుందో చూద్దాం.
ఇప్పుడు బ్లూటూత్ అయితే కనెక్ట్ చేశాను. మీకు లైట్ అనేది స్టేబుల్గా అయితే నిలబడింది చూడండి. ఇక్కడ మామూలుగా బ్లూటూత్ పేరు కాకుంటే మీకు అది బ్లింక్ అయితే అవుతుంది. ఇప్పుడు మీకు స్టేబుల్గా నిలబడింది కాబట్టి ఇప్పుడు మనం ఒక సాంగ్ అయితే ప్లే చేసి చూద్దాం. మీకు సౌండ్ క్వాలిటీ అండ్ సబ్ ఊఫర్ ఇంక్లూడ్ అన్నారు కదా, దీంతో సబ్ ఊఫర్ ఏ రేంజ్లో వర్క్ అవుతుందో చూద్దాం. డిఫరెంట్ సౌండ్స్ అయితే వినిపించగలండి. మీకు సౌండ్ క్వాలిటీ అనేది చాలా నీట్గా అయితే ఉంది. మీకు ఊఫర్ మరి ఎక్కువ కాదు కానీ పర్లేదు, బాగానే ఊఫర్ కూడా మీకు సబ్ ఊఫర్ అంత సౌండ్ రాకపోయినా పర్లేదండి. మీకు సబ్ ఊఫర్ కూడా బాగానే ఇంక్లూడ్ అయితే చేశారు. మీకు సౌండ్స్ అన్ని నీట్గా వినపడుతున్నాయి. సబ్ ఊఫర్ కావాలనుకునే వాళ్ళకు ఇది అంతగా నచ్చకపోవచ్చు. బికాస్ ఆఫ్ వీళ్ళు సబ్ ఊఫర్ అనేది చాలా చిన్నగా ఉంది కాబట్టి మీకు ఎక్కువ బేస్ అయితే రాదు. నార్మల్ సౌండ్స్ వరకు పర్లేదు, మీరు వినొచ్చు. మీకు సాంగ్స్ కూడా క్వాలిటీ చూసినారు కదా, మీకు చిన్న చిన్న సౌండ్స్ కూడా చాలా నీట్గా అయితే వినపడుతున్నాయి. మీకు JBL అనేది మీకు మ్యూజిక్లో పెద్ద బ్రాండ్ కాబట్టి మీకు సౌండ్ పరంగా అయితే క్వాలిటీ పరంగా అయితే నీట్గా ఉంది. సబ్ ఊఫర్ వీడు ఇంక్లూడ్ చేశారు కానీ బట్ మీకు నార్మల్ ఊఫర్ బాక్స్ అంత సౌండ్ అయితే ఊఫర్ అయితే రాదు. బెస్ట్ మీకు నార్మల్ సౌండ్ బార్స్ కన్నా ఇదైతే కొంచెం బెటరే. బికాస్ ఆఫ్ ఊఫర్ కూడా ఇంక్లూడ్ చేశారు కాబట్టి మీకు సౌండ్ అనేది బాగుంటుంది. మీకు ఇది వచ్చేసి డాల్బీ డిజిటల్ సిస్టమ్ వర్షన్తో అయితే వస్తుంది. మీకు డాల్బీ సపోర్ట్ అయితే చేస్తుంది. సో మీకు డాల్బీ సపోర్ట్ చేసిన మీకు సౌండ్ అనేది డాల్బీ వేరియేషన్ అనేది మీకు సినిమా చూసేప్పుడైతే చాలా నీట్గా అయితే అర్థమవుతుంది. మీకు ఇది ఎక్కువ రూమ్స్ అంటే ఎక్కువ లెంత్ ఉన్న రూమ్ కన్నా మీడియం సైజ్ అండ్ లో సైజ్ రూమ్స్కి అయితే యూస్ చేస్తే ఇంకా మీకు చాలా సౌండ్ అనేది ఎఫెక్ట్ అయితే ఉంటుంది. మీకు ఇది నేను ఈ చాలా డేస్ అయితే యూస్ చేశాను. నేను ఇది టీవీకి కూడా యూస్ చేశాను. మీకు ARs ఇంటే టీవీకి అయితే రన్ అవుతుంది. ఒకవేళ ARs ఇంటే టీవీకి అయితే రన్ కాదు. లేదంటే మీరు ఆప్టికల్ కేబుల్ కానీ నార్మల్గా బ్లూటూత్ ద్వారా అయితే ఇది యూస్ చేసుకోవచ్చు. ప్రాబ్లం అయితే ఏముండదు. మీకు సౌండ్ డెలివరీ అనేది ARs వస్తే మీకు సింపుల్గా ఈజీగా అయితే మీకు డైరెక్ట్ పక్కన ప్లే చేసుకోవచ్చు. మీకు టీవీ స్పీకర్స్ ఆఫ్ అయ్యి డైరెక్ట్ ఈ స్పీకర్ అయితే రన్ అవుతుంది. మీకు ప్రజెంట్ అయితే 8500 అయితే ఉంది. మీరు 8500 ఉండేప్పుడు తీసుకోకండి, ఎందుకంటే ఇది 8500 వర్తబుల్ అయితే కాదు. మీరు దాదాపు ఇది వచ్చేసి మీకు దాదాపు 7000 ప్రైస్ అయితే పెట్టండి. బికాస్ ఆఫ్ మీకు 8500 దీనికి 110 వాట్స్ ఓన్లీ సౌండ్ బార్ పెట్టే బదులు మీకు అదే 8500 పెడితే మీకు వేరే బ్రాండ్స్లో విత్ సబ్ ఊఫర్తో సహా వస్తాయండి. సేమ్ 110 వాట్స్ మీకు ఊఫర్ కూడా సపరేట్ అయితే వస్తుంది. సౌండ్ బార్ కాకుండా దానికి ఊఫర్ ప్లస్ సౌండ్ బార్ అయితే వస్తాయి. మీరు 7000 అంతకన్నా బిలో ఇదే మీకు అయితే చాలా బెస్ట్లో అయితే ఉంటుంది. 75 ఇంకా అంతకన్నా మార్జిన్ 75 కన్నా ఇంకా ఎక్కువ అయితే పెట్టకండి. ఇంకా అంతకన్నా ఎక్కువ పెడితే దీనికి మనీ మనం చాలా పెట్టినట్టే. బికాస్ ఆఫ్ బ్రాండ్ అండ్ JBL బ్రాండ్ అయినా కానీ మీకు 110 వాట్స్ ఉత్త సబ్ ఊఫర్ 8500 అంటే కష్టం. మీకు అదే మిగిలిన బ్రాండ్స్ చూసుకోండి, బోట్ కానీ రియల్మీలో అయితే సబ్ ఊఫర్స్ వచ్చినాయి కానీ మీకు ఆల్మోస్ట్ అన్ని 7000 ప్రైస్లోనే ఉంటాయి. 110 వాట్స్ ఆర్ 100 వాట్స్ అండ్ 110 వాట్స్ విత్ సబ్ ఊఫర్తో సహా అవన్నీ 7000, 65, 699, 6999 అలా అయితే ఉంటాయి. మీరు ఇది మ్యాక్సిమం పెడితే 7000 ప్రైస్ అయితే పెట్టండి. అంతకన్నా ఎక్కువ పెట్టకండి. మ్యాక్సిమం అంతకన్నా ఎక్కువ పెడితే మీకు మనీ అయితే వేస్ట్ అయినట్లే. లాట్ ఆఫ్ వేరియంట్స్ అయితే మార్కెట్స్లో ఉంటాయి, కావాలంటే అవి అయితే కొనండి. ఇది 7000 అయితే వర్తబుల్. అంతకన్నా ఎక్కువ పెడితే మీరు డబ్బులు వేస్ట్ చేసుకున్నట్లే. ఫ్రెండ్స్, JBL ఒక సౌండ్కి ఒక అన్బాక్సింగ్ అండ్ రివ్యూ వీడియో అయితే ఇదే. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.